मैं सुमन और मैं अपने शेरीफ सुमन ब्लगर अन्य ब्लग में स्वागत जानालो। आशा करूँ अपना सकुए भले आम भले आसो भल मोरो भल बार और आज भाविलो आपनालोकर लगत आमार एटा स्मृति शेयर करूँ। स्मृति माने आपनालोके जाने जे आमार लाभ मेरेज होइसिले और प्राय सर्वसर माने आमी रिलेशनत आसिलो तार पिसत आमार बिया होइसे और हेइ समय खिनित माने आमार किबा स्पेशियल डेट माने किबा बर्थडे होक बा किबा होक हेइ समय खिनित माने मय किबा हातेरे किबा बनाबोले माने हेबिला किबा किबे माने बस्तु बनाय पेले हातेरे गिफ्ट करबोले माने मु बहुत ভাল পাইছিল তেতিয়া মই একেটো বহুত কিমান হৰু হৰু বস্তু বনাই দিছিল আৰু তাৰে মানে এটা মই মানে কি হল হেই সময়খিনিতে মই ভিডিও কৰি থৈছিল আৰু আজি কি হল মই মানে পুৰণা ফটো ভিডিওবোৰ চাই আছিল চাই থাকোতে হেই ভিডিওটো দেখা পাই মই মানে ইমান ভাল লাগিলে মানে বহুত দিনৰ মূৰত দেখিলো নহয় বহুত ভাল লাগিলে আৰু তো ভাবিলো মই হেতু হেই ভিডিওটো চাই পেলাই মই ভাবিলো নাই এটো ভিডিও এবাৰ শেয়ার কৰো আৰু আপোনালোককো দেখাও এটো বৰ বহুত পুৰণা হয় বহুত দিন আগৰ হয় আৰু ইকানে ভাবিলো আজি আপোনালোককো দেখাও আপোনালোকৰ লগতো শেয়ার কৰো আৰু আজি আমাৰ এখেত অলপ ব্যস্ত হৈ আছে মানে অফিচৰ কাম কৰি আছে আৰু এই আমাৰ গলু আছে হাই আৰু এই কামত লাগি আছে অলপ কাম কৰি আছে সুমনে আজি কিবা এটা শেয়ার কৰিব আপোনালোকে চাবো আৰু কি কৰি আছে তুমি গেম নাই পেইন্টিং কৰি আছে পেইন্টিং পুৰা লাগি আছে मामा के 3D ड्रॉइंग करबो शिका आसे जेबेले ड्रॉइंग करि देखाबो आपनालोकको देखा मामे सो बोलो टेंटा मे वीडियो तो आरंभ करू थोड़ा फीलिंग आदर रख ली ते आनवे करे ना के तू एक एहसान वे उम्मीद कदे साथ नहीं छड़ेगा जान बढ़ के तू जान नहीं कटेगा मासूमियत लुट जे गई हसा उड़ जो चेरे तो यारी मासूमियत लुट जे गई हसा उड़ जो चेरे तो यारी ताला में আপোনালোকে ভিডিওটো চাই কেনে পালে জনাব কমেন্টত আৰু যদি ভাল লাগিলে তেন্তে লাইক এটা কৰি দিব আৰু যদি আমাৰ চেনেলত নতুনকৈ আহিছে তেন্তে সাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো প্রেস কৰি দিব যাতে আমাৰ নতুন ভিডিওবিলাকৰ নোটিফিকেশন আপোনালোকে পাই থাকে তেন্তে আজিৰ কাৰণে ইমানে বাই বাই।